엽서 박수복 뒤돌아보는 눈길처럼 세월은 말을 걸어올듯 말듯 지나갔습니다 이리저리 몰려다니는 사람과 바람 따라 휘어지는 불이 흔들리지 않아야 한다며 허리 꼿꼿하게 세웠던 날이 있었습니다 비가 오고 바람이 불면 벚꽃잎이 휘날리는 모습을 담벼락에 기대어 눈에 담아두기도 하였습니다 그 풍경은 오랫동안 선연하였으며 우리를 고개 끄덕이게 하는 것은 작고 하찮은 것일 수 있다는 말을 입안에 불리며 서있게 하였습니다 알고보면 나도 자잘한 이야기를 좋아하는 고연입니다 생각 속에는 되도록 간결한 이야기를 담아두는 것이 좋다는 말에 귀가 슬기합니다 귀가 슬기합니다 이제는 별 따라 흔들리는 일에 대하여 슬기합니다 슬기합니다 감사합니다 고맙습니다 고맙습니다